가을형가 시윤인성 낭송박영애 곡식이 부산하게 익어가는 황금 들녘에 텅 빈 죽정의 속은 배알로 가득 채우며 도실한 모습으로 방긋이 풍년 웃음 짓는다. 아담한 귀에 줄지어 선 나뭇가지 위에서 앙증맞은 채주를 부리며 매달린 예쁜 능금이 붉은 햇살을 불에 칠한 듯 빨갛게 영그러 간다. 청명하게 맑아진 쪽비 가을 하늘엔 고추잠자리가 한 무리씩 떼를 지어서 신명나게 방실방실되며 탄짝을 찾는다. 스펀지같이 푸석한 이 가슴 속에 올해만큼은 오달진 셋째 계절을 한가득 메워 담고 저무는 노을빛마저 두 눈에 시른 채 휘파람을 불어 본다.